되고 있어 근데? 냠냠. 편집이 되고 있어? 뭐가? 그 쉐이크 쉐이크? 쉐이크 안 찾아봤어. 쏘리. 찾아봐. 플레이어 투. 와 근데 어차피 이 서버에 사람이 안 들어올 것 같긴 해가지고 이게 3명으로 갈까? 아 들어오면 레전드인데. 치킨을 알고 있니? 순살 치킨 나가라. 마 나가라. 씻다가 맷도가 살 뺄 수 있어. 아 저기 할래? 여기? 아니다 그냥 사람이다 저기. 뽕뽕뽕 뽕뽕뽕뽕 뽕뽕뽕뽕 뽕뽕뽕 야 우리 너무 홍보되는데? 뽕. 됐다, 됐다. 뭐라고? 여기 제일 사람 있다. 홍보하는 거라고? yes or no. 그 읽을 게 you랑 yes랑 no밖에 없어. 됐다 들어가졌다. 로딩 중. 어씨 무서워. 너다. 솔직히 야간 근무일정이 그대로 나쁘지 않았다. 시간당 추가 1달러 추가로 획득할 뿐만 아니라 고객을 도울 필요가 없게 되었다. 방송에서 들었던 내용 소식들이 보고하기 근처에 오지 않기를 바란다. 그럼 이거 누가 읽을래? 거기서 왜 일을 해? 바보야? 이거 누가 읽을래? 자막. 비었어? 자막 누가 읽을래? 우리 중에서. 몰라. 누가 읽을래? 내가 읽을까? 드디어 도착. 와 씨. 내가 읽을까? 오케이. 안녕. 이런 게임 특 항상 1인칭. 님 영상에서 봤을 거예요. 깜짝이야. 야. 왜? 여기 뭐 검은 색깔 사람 형체가 이렇게 서 있었어. 오이씨. 문 닫아! 너 쉐이크 영상에서 나왔던 것처럼 나 1인칭 1인칭 공포증이 있었거든? 우리 이거 불 어떻게 켜? 나 사실 영어 공포증도 있어. 불 켜려면 다른 데로 가야 되나? 옆에 가보자. 일로 가자. 아씨 화장실인데? 아 토일렛! 근처 뭐 노인 요양원 어떤 아이들이 사라졌다고 하네요. 요양원에서 아이들이 사라지면 야 노인 요양원 해야 할 야 노인 요양병원에서 왜 애들이 사라지냐? 그러니까. 아 체크인 여기 있다. 체크인. 알겠어. 치킨. 그래서 우리 불은 뭐 기다려봐 나 이거 볼륨 최대인데? 소리가 안 들리네. 좋아. 됐다 들려. 여기서 전등을 켜려면 밖으로 나가. 어쩌려고. 나가자. 따라오세요. 일단 반짝이는. 아니 내 정수리 갑자기. 잠깐. 네? 왜? 손님들이 오기 전에 각 버거 만드는 법을 메모하기 위해 제 집소를 확인해야 한다. 여기 있다. 아니 야 갑자기 아니 너무 무서웠어. 한 게 없는데 무서워. 내가 그래가지고 무서워. 오씨 깜짝이야. 뭐야 니? 깜짝이야. 할머니. 아줌마다. 코가 너무. 안녕하세요 젊은 친구. 코가 너무 긴데요? 이거 맞아? 윤정아. 안녕. 왜 반말 써? 네, 무엇을 주문하시겠습니까? 네가 오늘 손님 더빙할래? 네가 고객해. 일반 버거를 시킬까 말까, 버거를 먹을까 말까. 절로 가 엑스. 내가 주문할 거야. 1.99달러래. 현금 받고. 오 나이스 선금. 야 우리 핫바가 아닌 인벤토리에 저장되어 있을 수 있습니다. 보면은
현금이다. 예. 현금이다. 계산기에 입금. 많이 타. 됐어. 이거는 씨. 여기 어디야? 저거 가면 뭐야? 저 부탁해요. 저거 모두를 놀래키세요. 패티 저기다 굽는 거야? 뭐 귀찮게. 팬티를 왜 구워? 아 패티. 패티가 아니라 아. 패티. 코스모스 버거를. 고객의 주문 준비를. 야 저거 재료 일로 와 랄랄랄랄라. 재료. 재료 냉장고로 가요. 소고기 패티 들걸. 특별한 소스, 양상추, 치즈, 피클, 양파까지. 아 잘못 눌렀어. 저기 패티 요리 뭔? 들고 해야 되니 혹시? 아 이거 이미 아. 그건데. 이미 구워져 있는데 왜 또 요리를 해야 돼요? 잡기. 뽀꾸라 삐뿌 띠다 띠도아도 띠도아띠. 근데 우리 두 개 하는 중인데 하나만 해도 되지 않나? 그게? 한 명만 해도 되잖아. 윤정아, 나오세요. 윤증아. 사연정. 너 고객 읽어주기로 했잖아. 어머야, 귀여운 마음 위험에서 멀리 떨어져요. 룰루랄라. 뭐야? 제 걸음걸이가 소녀다운네. 님 버거 어디 갔어요? 어? 갔나? 버거 내가 줬어. 나중에 익었어. 이번 그분은 공원 산책 같을 것 셋? 같다. 싫어 못하네. 아씨 공원 산책. 김근육이다. 안녕하세요. 오랑우탄이다. 선생님 무엇을 주문하시겠어요? 이상하게 생겼는데? 네가 오피스에서 방금 끝났습니다. 배가 고프다. 어쩔 TV 치즈버거를 원한다. 치즈버거와 소다, 치즈버거랑 콜라가 좋아야 돼. 여기 소다가 없는데요? 콜라가 어디 있어요? 저기 있나? 말이 뾰족해야 한다. 아내에게로 가야 된다. 어쩌라고? 여기 있다. 라브라브럼. 근데 여기 너무 무서워. 그러니까. 아 현금 가져가기. 아이씨. 돈을 먼저 가져가야 하는군요. 오케이 상금. 됐다. 주문을 주문을 준비하래. 뭐 밑에 상자들이 있는데 뭔 상자 이게? 주문 준비. 이거 무슨 버거야? 치즈버거. 치즈버거. 빵, 소고기 패티, 치즈. 치즈가 어디 있어? 네. 일단은 고기를 치즈 저기 있을 것 같은데. 일단 너 고기 그거 버리고 다시 가져와야 되지 않을까? 왜? 치즈. 나는 여기 먹었는데. 소다 있네. 콜라용 냉장고가 따로 있었어. 여기요. 일단 콜라 먼저 드릴게요. 야 1리터짜리 같은데 그걸 다 먹어? 치즈. 치즈가 치즈다. 좋아. 토마토도 있네요. 비밀 소스 있어. 특별한 소스 있음. 치즈버거지? 응. 치즈버거입니다. 아저씨 안녕히 가세요. 안녕히 가세요. 여기가 당신의 주문입니다, 선생님. 안에서 잠들었나요? 너무 오래 걸렸어요. 에? 지우실래요? 네가 만들어. 후기를 남겨드릴게요. 아 진짜 나빴다 저거. 일단 건너드렸고요. 가져갔다. 촉촉촉. 맛있게. 우아하게. 라디오 한번 켜볼까요? 라디오. 잠깐. 라디오 못 틀었어? 아유. 그 그 남자는 남자는 물에 했다. 너야. 라디오 켜니까 훨씬 낫네. 나 옆에 노래를 틀고 있어서 나만 들리게. 맞겠지? 예. 제리. 근데 저작권 걸리는 거 아니지? 그냥. 통과제리. 체리. 뭐가 통과제리? 어디로 가야 되죠 저희? 너 어딨어? 봐봐. 김제리. 제리 매니저와의 텍스트 대화 확인. 그게 어디 있는데요? 네? 왜? 일단 저기 전화기가 있긴 해.
통화하는 어디, 게 어디? 여기 있긴 한데 아무것도 안 돼. 아, 제리 매니저. 아, 여기 있네. 이제 내일부터 야간 근무를 시작해야 합니다. 잊지 마세요. 네, 기억나요. 안녕, 아직 일터에 가지 못했나? 네, 방금 도착했습니다. 오케이. 그거 모두 무단 침입 시도하는 소리 같았대. 어떻게? 사장님, 일로 와. 아, 오늘 뭔가 내가 고른 게임이지만 내가 고통받는 날인 것 같아. 일로 와. 따라와. 나가 너무 놀랬어. 진짜 들어왔을 때 어떤 검은 형체가 여기 이러고 있었다니까. 나는 그냥. 안 할래. 일단 대화는 해야 돼. 안녕. 야, 이 아줌마야. 같이 가, 내가 너 옆에 있을게. 할머니인데? 거기에. 씨. 문 닫아. 죄송해요. 그냥 문 열게요. Guarded why? Guarded what? 어딨어? 저기 있다. 쪽에서 당신을 부르고 있습니다. 나를 기억하지 못하나요? 기억 못해요. 누구세요? I don't know you. Who you? 아니요. 그렇네요. 나 비명 모음집 오늘 만들 수 있겠다. 제가 당신을 목소리에 미소가 있어. 당신 알아요? 야, 근데 이거 효과음이 너무 무서운데, 이거다. 그거 사고 난 거 아니에요. 저도 처음 봤을 때 얼굴 사고 난 줄 알았어요. 지금 일단 일로 할머님께서 와봐. 사고가 나셔서요. 일단 일로 와봐. 걔 가나 안 가나 봐야지. 일단 있어. 앞에서 여기 있자. 갔다. 뭐야, 왜 문 열어줬지? 아니, 나가는데 이러는 게 개웃기다. 아, 김치 먹고 싶다. 무슨 레슬링에 담배채를 타놨어. 나 여기 영어 못 알아. 영알못이야다. 미안해. 아, 전화기를 내려놓아. 어떻게 알았지? 뭐야? 내가 레디 틀었어, 내가. 무서워서. 근데 이거 저작권 봐라, 내 짠도. 근데 이거 저작권 걸리는 거 아니겠지? 아니겠지? 그러면 그냥. 이게 뭔 라디오야? 몰라. 어떤 노래가 나오긴 하는데. TV? 저기 TV가 어디 씨, 있어? TV 아, 여기 저기 있다. 있다, 저기 있다. 아, 깜짝이야. 7시 뉴스, 8시 뉴스. 소식. 이것은 당신의, 방송 중으로 실시간의 지역 실종, 할머니! 아까 만났던 할머니다. 그녀가 죽어. 쉣. 사망했는데 어떻게 돌아다녀? 아니면 그런 거일 수도 있지. 우리랑 대화하고 사망했을 수도 있지 않을까? 아니, 정신질환? 나 무서워. 잠깐만, 나 불 켜고 올게. 기다려봐. 할머니 정신병 걸리신 건가? 치매? 할머니 그런 사람이 있었는데 몰랐어. 우리 이거 신고해야 될 것 같은데. 근데 이 사람 이름 뭐였는지 까먹음. 어떻게 신고하지, 우리? 테리? 테리? 메리? 메리? 야, 테리는 제리. 제리 매니저님이잖아. 그러니까 누구 이름? 아까 할머니 그 TV에 나온 할머니 이름. 일단 손님 왔다. 손님 왔어. 웃으면서 제멋이시네요. 안녕하세요. 이목구비가 몰려 있는데? 일로 안녕하세요. 와. 일로 와. 왜 구석 벌려? 전에 여기서 본 적이
없는데 여기 모든 야간 근무자들은 알고 있다. 글쎄 방금 야간 근무를 시작했는데 이건 처음이에요. 알겠다. 보기 글쎄. 아하, 글쎄. 당신이 얼마나 버틸 수 있는지 보게 될 것이다. 같다. 어쨌든 주문하고 싶다. 버거를 네? 디럭스 버거요? 빵, 소고기 패티, 치즈, 토마토. What the hell? 그럼 돈 15배로 주는 거 아니야? 장난. 아 장난이야. 아 돈은 15배로 줘야지. 와 정말 재미있다. 와 박수 쳐드리자. 너 버섯의 반대말이 뭔지 알아? 버거 안 하고 없이. 디럭스 정말 버거랑 재밌다. 음료수 달래. 3달러? 3달러. 3.49달러. 3달러 내놓으라. 3달러. 뭘 달래? 우리 이제 붙어서 다니자. 디럭스 버거랑 음료수 달라 했어. 나 음료수. 일단은 소다를 야, 먼저. 같이 들어가 여기. 알았어 기다려봐. 소고기, 패티, 양상추, 죄조. 아 디럭스 버거만 달라 했네. 일단은 디럭스 버거가 뭐 있냐? 야 잠깐만. 디럭스 버거 재료가 뭐야? 빵, 패티, 치즈, 토마토. 지금 너 뭐 가져왔어? 빵, 패티, 치즈, 토마토. 그 다 가져왔어? 알았어. 디럭스 버거. 디럭스 버거. 디럭스 버거. 예. 안녕히 드세요. 안녕히 드세요. 네, 감사합니다. 이렇게 계속 보니까 뭔가 좀 불독같이 생겼어. 감사띠. 왜 감사해 이렇게 웃었는데 왜 말을 안 하실까? 그럼 가볼게요. 안녕히 가세요. 윤증아. 마니는 아니 근데 처음 시작할 때 문 열렸을 때 쫄고 할머니 들어왔을 때 쫄고 여기 검은 게 서 있었어 하면서 씨 갑자기 할머니가 갖고 아 근데 진짜 씨 그거 놀랄만 했다. 아 나 씨 깜짝아. 깜짝이야. 경찰이래. 안녕하세요 김결청 그래서 경찰 아저씨 안녕하세요. 왜 이렇게 경찰이신가요? 안녕하세요. 경찰관님 저희 옆에 계속 있어주시면 안 될까요? 제발요. 안녕. 왜 반말해? 안녕하세요 경장님 무엇을 도와드릴까요? I'm 페롤린. 모든 경찰 중입니다. 신문 보셨음? 신문이요? 실종된 여자요? 아이들? 할머니가 치매가 그냥 뒤에 사람 지나간 거였구나. 아 깜짝아. 나도인데. 그냥 뒤에 산책 가는 사람이었어. 사람한테 왜 그래? 이거 서비스. 실종된 여자가. 이거 오이 음료수거든요. 야채 주스인데 마실래요? 어때요? 아니, 서비스 오셨잖아요. 이거 야채 주스예요. 야채 주스. 어이씨, 이거 발로 찼어. 오케이. 주변을 계속 조시할게요. 안전하게 지내세요. 근데 혼자만 다니면 안 되지 않아? 보통 5명, 4-5명 같이 다니는데. 뭐가? 순찰. 왜 혼자서 다니면 경찰 아저씨도 죽는 거 아니야? 그러니까. 괜찮아. 우리에겐 로벅스라는 것이고 여기 최강 근데 무기 레알 죽을 것 같은. 이거 돌격 소총이 있잖아. 우리에겐. 아니 근데 비싸네. 사람 왔다. 씨 할머니인데? 할머니. 시기다른 래퍼들 래퍼. 무엇을 원해요? 배고프다고요? 배고파요. 쉐이칸장. 와 이거 러시아 나오세. 이거 그거야? 아이스크림 공포인가요? 혹시 이것도 재민이야? 다시 말하자. 아니 뭔가 이거 나올 때 이거 너의 자막 이름은 너의 이름은 근데 자막 나올 때마다 되게 뭔가 모기 소리 같은 막 밀링 막 이러잖아. 그래? 응.
너 아가타. 옆에다가 그 뭐지 그거 아가타리. 러트 아가리 타닥. 아가리 닥쳐. 우리 이제. 점점점. 어쨌든 어쨌든 평범한 평범한 소다와. 버거? 그러면은 야 그냥 주면 안 될 것 같은데. 큰가? 아 일단 주지 말고 줘보자. 여기 일단 있자. 줘보자. 일로 와봐. 뭐가? 나 소다는 있어. 야채 주스. 흔들어서 제껴줄게요. 무료로 제공? 아니요? 이거 샷다 내릴 수 없어? No, if you don't have any money. 나가 여기서 우리 돈 꺼져. 벌러 왔어. 제발 come on, I come back. 이거 무조건 구라야. 방금 빻다. 뭐 갑자기 뭐 갑툭튀하는 거 아니지? 오케이, fine. 하지만 나중에 제발 오지 말아주실래요? 진상이네 진상. 이제 갔을 것 같은데. 갔어. 뭐 저작권에 안 걸릴 만한 노래 없나? 잠깐만. 라디오 켰어 내가. 뭐라고 하는지 모르겠는데요. 저희 나못 지금 읽었는데. 영어여서 뭐라고 하는지 모르겠는데요. 저희 제리 메시지 확인하래. 셀리 확인 결과 상점 뒤에 배송 트럭 림버스 트럭. 일로 와. 트럭 하차하기? 트럭 저기 밖에 있대. 아이씨. 뭐 날 것 같아. 아저씨 막 안에 사람 나오는 거 아니야? 아니었어. 박스10. 야 박스 야, 왜 이렇게 많이 가져나다요? 노래 불러 빨리 노래 불러 막 American bottom is super ice for 뿅뿅뿅뿅 babies do stop baby 1 2 1 2 3 4 우리 이따위로 불렀으니까 저작권은 안 걸리겠지 뭐. 스탠드업 걸러법 nothing stop stopping get story stop 미라거나 플러스 디플로 뻔비난 까비 야 마지막 우리 같이 같이 다녀오자. 가자. 뺍떼고 뺍유 우노 디케피타비데 파이피미라네 아니마 비크스벤 아니마 비크스벤 아니마 에브디고 마이크 녹화 I 찍고 있어? wanna vacation at the beach out. 지금 녹화 키고 I 있어? wanna content back for you. 아 트럭 뒷문 닫아야 돼? 아이씨. 야 같이 가. 녹화 키고 있지? 어. 알았어. I want some vacation. 이거 영상 편집 어이씨 깜짝아. 어디 갔어? 우리 집 어디 있어? 저기다. 야야야야야 들어가. 야야. 미안해. 저기 문 닫고 와. 왜 문 안 닫아? 문 닫고 와. 네 마지막으로 들어왔잖아. 어? 응? 어? 누가 들어왔다는데? 안 돼. 얘 배송 들어. 아씨 진짜 하기 싫다. 야 그냥 이거 우리 하지 말고 우리 쇼츠로 만들까 이거? 야 그러자. 그래 여기까지.